우리 오늘 해 뜨기로 했는데 잡으셔야죠. 네, 꼭 잡아주세요. 할 수 있을 거예요. 영준씨 오늘 뭐 잡으러 왔나요? 광어 잡으러 오셨어요? 여기 광어 있다는 소문 들으셨어요? 몰라요. 그거는 한번 해보러 온 거예요? 와, 알겠어요. 잘 잡아주십시오. 오늘 아빠는 뭐 잡으러 왔나요? 안녕하세요. 예. 자, 너도 뭐든 잡아. 안 돼! 왜? 잘 멀리 갔는데? 아, 지금 아빠 쪽으로 가서. 이게 조금 더 걸어온다. 네가 조금 더. 아, 조금 돌아요? 진짜 다행이죠. 아이고, 우리 아가 꼭 잡아봐요. 알겠죠? 우리 아가 입질 광어. 왔어. 광어를 꼭 잡아주세요. 입질 왔어. 지렁이를 사오셨어야죠. 우와, 영준 멋있는데? 영빈이도. 자, 영빈이, 캐스팅! 잡으셨어? 와우, 부럽다. 부러워. 됐어. 어떤 거야? 물안경?